హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నది అనేది కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. ఈరోజు మీకు ఒక ముఖ్యమైన విషయం చెప్పబోతున్నాను. ఆ విషయం ఏమిటంటే కిడ్నీకి సంబంధించింది. ఆ కిడ్నీకి సంబంధించిన దాని గురించి ఇప్పుడు మీకు చెప్పబోతున్నాను. మీరు చూస్తున్నారు ఈ ఆకు. దీన్ని ఆయుర్వేదిక్లో ఈ మొక్కని గలిచేరు మొక్క అంటారు. ఈ మొక్క కిడ్నీలకి చాలా అంటే చాలా ఉపయోగపడుతుంది. కిడ్నీ సంబంధించిన వాళ్ళు ఈ ఆకును కానీ ఉపయోగిస్తే కనుక చాలా మంచి రెస్పాండ్ ఉంటుంది. దీన్ని ఉపయోగించడం వల్ల కిడ్నీ వ్యాధులు ఉన్న వాళ్ళకి మంచి రెస్పాండెంట్ వస్తుంది. ఏంటంటే ఈ మొక్క చాలా అంటే చాలా ఉపయోగకరమైనది కిడ్నీ వాళ్ళకి. ముందు కిడ్నీ వ్యాధులు ఎట్లా వస్తాయి అనేది మనం తెలుసుకుందాం. కిడ్నీ మనకి సంబంధించింది ఏంటంటే రక్తాన్ని శుద్ధి చేస్తుంది. అది సక్రమంగా చేయలేనప్పుడు దానికి సంబంధించింది క్రియాటినైన్ పెరుగుతుందంట. ఆ పెరిగినప్పుడు అది చెడిపోయి, అంటే క్రియాటినైన్ అంటే కిడ్నీ చెడిపోతేనే అది పెరుగుతుందన్నమాట. అది 10-20 ఆ పైకి వెళ్ళేటప్పుడు అంటే మనిషి తన కాళ్ళు చేతులు ఉబ్బడం, కళ్ళు ఉబ్బడం, ఊపిరితిత్తుల భారం కనిపించడం, నెమ్మదిగా బాడీలో ఉన్న పార్ట్స్ అన్నీ చెడిపోతూ ఉంటాయి అన్నమాట. అప్పుడు వాళ్ళకి తెలియదు కిడ్నీ వాళ్ళకి చెడిపోయింది అది అని. అప్పుడు వాళ్ళు ఏం చేయాలి? హాస్పిటల్కి వెళ్ళి హెల్త్ కండిషన్ చూపించుకోవాలి. ఆ తర్వాత బ్లడ్ టెస్ట్ చేస్తే వాళ్ళు చెప్తారన్నమాట, మీ కిడ్నీ ఇంత పాడైపోయింది, అది ఇదే క్రియేటినైన్ ఇంత ఉంది అదని చెప్పేసి అంటారు. అప్పుడు దాని క్రియేటినైన్ తగ్గడానికి అనేది ఇంగ్లీష్లో ఎలాంటి మందులు అనేది లేవు. ఇప్పటికి హాస్పిటల్ కూడా లేవు. ఏంటంటే కిడ్నీలు ఇంకా పాడవకుండా ఉండడానికే కానీ మందులు ఇస్తారే కానీ అది తగ్గే మార్గం అయితే లేదు. అందుకని చాలామంది భయపడుతూ ఉంటారు. ఆ మెడిసిన్ ద్వారా చాలామంది సతమతం అవుతూ ఉంటారు. ఎందుకంటే ఇది మా ఇంట్లో కూడా జరుగుతుంది. మా మామయ్యకి కూడాను ఇలా కిడ్నీలు వ్యాధి వచ్చినప్పుడు తను ట్యాబ్లెట్స్ వేసుకుని చాలా ఇబ్బంది పడేవాడు. ఏంటంటే చాలా ఉండేది తనకి హెల్త్ అనేది చాలా అంటే చాలా పాడైంది. ఈ కిడ్నీకి సంబంధించిందే కాకుండా చాలా బ్లడ్ పడడానికి కానీ దేనికని అన్నింటికి మందులు వేసుకునేవాడు. అన్ని మందులు వేసుకుని మనిషి బాగా ఎక్కువ స్ట్రెయిన్ అయిపోయి మోషన్స్ అని వామిటింగ్స్ అని అలాగే ఎక్కువ అవుతూ ఉండేవన్నమాట. అలాంటప్పుడు మనం ఏం చేయాలి అంటే ఏజ్ బారైన వాళ్ళకి అతను తట్టుకోలేరుగా, ఏజ్ బారైన వాళ్ళు ఎక్కువ మెడిసిన్ ఎలాంటి ఎండాకాలం వచ్చేటప్పుడు ఇంకా స్ట్రెయిన్ అవుతూ ఉంటారు. ఎందుకంటే ఈ మెడిసిన్ పవర్కి ఆ వడదెబ్బకి స్ట్రెయిన్ అవుతూ ఉంటారు. అప్పుడు ఏం చేయాలి? కిడ్నీలు ఎలాంటి వారైనా సరే, కిడ్నీకి సంబంధించిన వాళ్ళు, వ్యాధికి సంబంధించిన వాళ్ళు, మామూలు కిడ్నీలు బాగున్న కూడా పెట్టుకోవచ్చు. అంటే వాడచ్చు ఈ మొక్క. అంటే పెట్టుకోవచ్చు అని మీరు ఏమనుకోవద్దు. అంటే పప్పులో కానీ కట్టబెట్టుకుంటారన్నమాట. నేను ఆ విషయంలో అన్నాను. ఈ మొక్క మనం ఏం చేయాలంటే ఈ కిడ్నీలకి సంబంధించిన వ్యాధులు తగ్గాలంటే, అంటే క్రియాటినైన్ తగ్గాలి అంటే ఈ ఒక్క ఆకు, దీన్ని గలజేరు ఆకు అంటారంట, తెల్ల గలజేరు ఆకు అంటారంట. ఈ ఆకుని మనం పొద్దున్నే లేచిన తర్వాత బ్రష్ చేసిన తర్వాత మీరు దీన్ని జ్యూస్ చేసి తాగొచ్చు. ప్లస్ ఈ ఆకును శుభ్రంగా కడిగి, ఇప్పుడు మన పుదీనా టీ అంటే వేనీళ్ళు కాగబెట్టి ఆకులు ఎట్ట పోసుకుని పెట్టుకుంటాము, అలా కూడా ఈ ఆకులు తీసి శుభ్రంగా కడిగి ఉప్పు నీళ్ళలో కాగబెట్టుకుని నీళ్ళు తాగొచ్చు. తాగితే మీ ఆ క్రియేటినైన్ అనేది కొంచెం పెరగకుండా తగ్గే మార్గాన్ని చూపిస్తుంది. ఇది ముందు జాగ్రత్తగా కూడాను ఈ ఆకును కూడా వాడుకోవచ్చు. ఎలాంటి కిడ్నీకి సంబంధించిన ఏమైనా ఇన్ఫెక్షన్లు కానీ ఏమైనా పాడున్నా కానీ పోతాయి. అలాగే రాళ్ళు ఉన్నా కూడా పోతాయి. చూసారా? ఇదే దీన్ని మీరు ఇట్లా డైరెక్ట్గా కూడా తీసుకోవాలంటే తీసుకోవచ్చు. అంటే కొంతమంది నవ్వులుతారు, కొంతమంది దీన్నే జ్యూస్ చేసుకుని తాగుతారు. మా మామయ్యకి అయితే అతను కొంత పెద్ద అంటే వయసు అయిన మనిషి కాబట్టి మేము మట్టికి
దీన్ని వాటర్లో కాగబెట్టి ఈ ఆకులు తీసేసి ఆ వాటర్ మేము ఇస్తున్నాము, అది తాగుతారు. మోషన్ సంబంధించిన వ్యాధులు కూడా అంటే పెద్దవాళ్ళకి కిడ్నీ సంబంధించినవి అంటే కొంచెం ఫుడ్ అరుగుదల అనేవి తగ్గుతూ ఉంటాయి కాబట్టి వాళ్ళు మోషన్ కూడా కంట్రోల్ కాదు, కొంతమంది మోషన్స్ అవుతాయి. అలాంటి వాటికి ఇది ఇచ్చిన తర్వాత కూడా కొంచెం రిలీఫ్ అంటూ ఉంటుంది. ఎందుకంటే కిడ్నీకి సంబంధించింది కాబట్టి ఇది దానికంటూ కొంచెం ఉపయోగపడుతుంది. కిడ్నీలకు ఉపయోగపడడం వల్ల తన దానికి ఉన్న గుణాన్ని ఆ కిడ్నీకి పంచుతుంది అన్నమాట. చూసారా, దీన్ని మనం మామూలు కూడా పెట్టుకోవచ్చు, పప్పులో పెట్టుకుని తినచ్చు. మామూలు కూడా పప్పులో పెట్టుకుని తింటే ఇంకా మంచిది. ఎందుకంటే కొంతమంది డైరెక్ట్గా జ్యూస్ చేసుకుని తాగలేరు, కొంతమంది ఏంటేమో నీళ్ళు కాగబెట్టి ఇందులో వేసుకుని ఆ నీళ్ళు కూడా తాగలేరు, ఎందుకంటే ఇది ఆకు పసర వాసన వస్తుంది కాబట్టి. కొంతమంది పప్పులో పెట్టుకున్నామంటే ఉప్పు కారాలు అన్నిటికీ ఆ స్మెల్ అనేది అవాయిడ్ అవుతుంది. ఆ తర్వాత తృప్తిగా మన తోటకూర, బచ్చల కూర, పాలకూర ఎట్ట పెట్టుకుని తిన్నాం ఇది కూడా ఆకు పెట్టుకోవచ్చు. మీరు ఈ ఆకు ఎట్ట గుర్తుపెట్టవచ్చు అంటే ఈ చెట్టుకి చిట్టి పువ్వులు ఉంటాయి అన్నమాట, పర్పుల్ కలర్. కొంచెం కెమెరా క్లారిటీ లేదు. ఇలాంటి చిన్ని పర్పుల్ కలర్ పువ్వులు ఉంటాయి. ఈ చెట్టు బాగా తీగలాగా అల్లుకుంటుంది అన్నమాట, స్ప్రెడ్ అవుతుందన్నమాట. ఈ చెట్టు చిన్నదంటే ఎక్కడంటే అక్కడ ఉంటుంది. ఇది కూడాను పిచ్చి మొక్కలతో పెరిగేది. పిచ్చి మొక్కలు అంటేనే మన ఆయుర్వేదిక్ మొక్కలు, వాటిలో పెరిగేది ఈ మొక్క కూడాను. మనం చూసుకుని జాగ్రత్తగా ఏ ఆకో చూసుకుంటే కనుక మనకి మొక్క మట్టికి అర్థమవుతుంది. ఇది గలిచేరు మొక్క అంటారన్నమాట. ఇది మనకి ఇంపార్టెంట్, ఎవరన్నా యూజ్ చేసుకోవచ్చు. ఇది ఒక్కలే కాదు, ఎవరన్నా యూజ్ చేసుకోవచ్చు. ఇది కానీ ఎవరికైనా మీ ఇంట్లో చుట్టుపక్కలే కానీ పెద్దలకు కానీ చిన్నలకు ఎవరు కానీ ఇది ఉపయోగపడుతుంది. దీన్ని చిన్నపిల్లలకి అయితే పప్పులో పెట్టి పెట్టచ్చు, వాళ్ళకి ఎలాంటివి రావు. ఎందుకంటే ఇప్పుడు చిన్న పెద్ద లేకుండా ఏదన్నా ఎలాంటి సమస్యలు వస్తున్నాయి. అందుకు ముందు జాగ్రత్తగా ఇలాంటి చిన్నవి ఆయుర్వేదిక్ మొక్కలు పాటిస్తే కనుక మన చిన్నపిల్లల నుంచి కూడా పెద్ద అంటే కాపాడుకోవచ్చు. అంటే అప్పట్లో అంటే మన పెద్దవాళ్ళు, మన అమ్మమ్మలు, మన నాయనమ్మలు ఎలాగా వాళ్ళు ఇంతకాలం బతుకుతున్నారు అనేది ఇలాంటి మొక్కల ద్వారానే. ఇలాంటి మొక్కల్ని వాళ్ళు యూజ్ చేయడం వల్ల ఇంత మనిషికి ఎలాంటి రోగాలు లేకుండా, తుమ్ములు దగ్గులు లేకుండా శుభ్రంగా జీవిస్తున్నారు. అందుకని మన ఇలాంటి ఆయుర్వేదిక్ వాటిని గుర్తుపెట్టుకుని మన పిల్లలతో కూడా ఇప్పట్లో కూడా మనం యూజ్ చేసి పిల్లలకి మనకి ఏదంటే హాస్పిటల్కి అనేది మనం ఎప్పుడు ధరిచారు అన్నమాట. హాస్పిటల్ గుమ్మం కూడా ఎక్కువ అన్నమాట. ఇప్పుడు హాస్పిటల్ అంటేనే మనకైతే భయం వస్తుంది. ఇప్పుడు కరోనా అడ్వైన్ వ్యాధులన్నీ వస్తున్నాయి. వాటికంతా ముందస్తు జాగ్రత్తగా మనం జాగ్రత్తగా ఇంట్లో ఉండి ఇలాంటి ఆయుర్వేదిక్ ఉన్న మొక్కల్ని యూజ్ చేసి ఎక్కువ మెడిసిన్ అవాయిడ్ చేస్తేనే మంచిది. ఇప్పుడు బాడీకి అంత మెడిసిన్ అనేది కూడా అనవసరం, అది మంచిది కాదు. మీకు తెలిసిన వాళ్ళు ఎవరు ఉంటే కనుక ఈ మొక్క గురించి చెప్పి వాళ్ళకి సహాయం చేయండి. మీకు ఇదే కాదు, మా మావయ్యకి కూడా మేము ఇస్తున్నాం. చాలా ఇంప్రూవ్మెంట్ అనేది చాలా ఉంది. ఆ మనిషి కూడా కొంచెం లేసి తిరుగుతున్నారు. మీరు కూడా షేర్ చేయండి, సరేనా? ఈ మొక్క గురించి చెప్పండి. అందరికీ తెలిస్తే కనుక మనకేం రూపాయి వచ్చేది లేదు, పెట్టేది లేదు అని అనుకుని రిక్వెస్ట్ చేయొద్దు ప్లీజ్. అందరికీ సాయం చేయండి. కొంతమంది హాస్పిటల్ చుట్టూ తిరిగి ఉన్న వాళ్ళు కూడా ఉంటారు, వాటిలో తగ్గవు. కానీ ఇది అవుతుంటే కొంచెం ఇంప్రూవ్మెంట్ ఉండిద్ది. మీ పేరు చెప్పి బతికేయచ్చు వాళ్ళు కూడాను. పలానా వాళ్ళు ఇది చెప్పారు కదా అని మీ పేరు అంటూ ఉంటుంది. సాయం చేయండి, లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.